بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبد الله ورسوله صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ކުޑަކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުވެސް ތިކުދިންނާ ބައްދަލުކޮށްލީ އަނެއްކާވެސް ރީތި ވާހަކައެއް ކިޔާދިނުމަށްޓަކާ. ތިކުދިންނަށް އެނގެއެއްނު އެންމެ ރީތި ވާހަކަ ހުންނާނީ ކޮން ފޮތެއްގަ؟ ކީރިތި ޤުރުއާނުގަ ދޯ؟ އެންމެ ފުރަތަމަ ދުވަސް ތިކުދިން ކައިރީ ބުނިން އެ ފޮތުގަ ހުންނަ ވާހަކަތަކަކީ އެއީ ހަމަ ހަގީގީ ހާދިސާތައް ދޯ؟ އެ ވާހަކަތައް އަޑުއަހާފަ އަހަރެމެންނަށް ބައެއްފަހަރު ހީވެދާނެ އެއީ ހަގީގަތެއް ނޫނޭ. އެކަމަކު އެއީ ހަމަ ހަގީގަތް ދޯ؟ ތަފާތު ވާހަކަތައް މީގެ ކުރިން ތިކުދިންނަށް ވާނީ އިވިފަ ދޯ؟ އެހެންވީރު އެނގިގެންދޭނެ އަހަރެމެންގެ އާއްމު މީހަކަށް ދިމާވާ ކަންތައްތަކަށްވުރެ ބޮޑެތި ކަންތައްތައް ދޯ؟ ކުރީގަ ރަސޫލުންނާ ނަބީބޭކަލުންނަށް އެ ދިމާވެގެން އެދިޔަ އެއީ ހަމަ ހަގީގީ ހާދިސާތައް. އިނގޭ؟ ކޮންމެއަކަސް މިއަދުވެސް ތިކުދިންނަށް ކިޔާދޭން މިއުޅެނީ ވަރަށް އާދަޔާ ޚިލާފު ވާހަކައެއް. އިނގޭ؟ އެހެންވީމަ މިއަދުގެ ވާހަކަވެސް ތިކުދިން ކަނުލާ ވަރަށް ރަނގަޅަށް އަޑުއަހަން ޖެހޭނެ. އިނގޭ؟ ސުވާލު ކޮށްލީމަ އެ ސުވާލަށް ޖަވާބު ދޭން ވާނެ ހުރިހާ ކުދިން ވެސް. އިނގޭ؟ މިއަދު ތިކުދިންނަށް ކިޔާދޭން މިއުޅޭ ވާހަކަޔަކީ ސުލައިމާނުގެފާނުގެ ވާހަކަ. އިނގޭ؟ ކޮން ކުދިންނަކަށް އެނގެނީ ސުލައިމާނުގެފާނު؟ އެއްވެސް ކުއްޖަކަށް އެނގޭތަ؟ އެ ކާކު އެއީ ސުލައިމާނުގެފާނަކީ؟ ވަރަށް ރަނގަޅު. އެހެންވީމަ ސުލައިމާނުގެފާނުގެ ވާހަކަޔާގެން ކުރިއަށްދާނެ. އިނގޭ؟ ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާނުގެފާނު މި ފޮނުއްވަނީ ނަބީކަމާއެކު. އިނގޭ؟ ސުލައިމާނުގެފާނަކީ ދާވޫދު ޢަލައިހިއްސަލާމްގެ ދަރި. އިނގޭ؟ ދަރިކަލެއް އެއީ ސުލައިމާނުގެފާނަކީ. އިނގޭ؟ އެހެންވީމަ ސުލައިމާނުގެފާނުގެ ބައްޕާފުޅަކީ ކޮން ބޭކަލެއް؟ ދާވޫދު ޢަލައިހިއްސަލާމް. އިނގޭ؟ ދާވޫދުގެފާނު. އެހެންވީމަ ކޮންމެއަކަސް ދާވޫދުގެފާނުގެ ދަރިކަލެއް އެއީ ސުލައިމާނުގެފާނަކީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާނުގެފާނު ނަބީކަން ދެއްވި، އެކަލޭގެފާނަށް ނަބީކަން ދެއްވި. އިނގޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާ އަޅަކަށް ދޯ ނަބީ ބޭކަލެއްގެ ދަރަޖަ މި ދެއްވަނީ، ނަބީ ބޭކަލެއް ގޮތުން މި އިޚްތިޔާރު ކުރައްވަނީ ދޯ؟ ވަރަށް މަތިވެރި މާތް ކަމެއް ދޯ އެއީ؟ އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި ސުލައިމާނުގެފާނަށް ނަބީކަން ދެއްވުމަށް. އިނގޭ؟ ކުރިންވެސް ތިކުދިން ކައިރީ ބުނީމެއްނު ނަބީ ބޭކަލުންގެ ވާޖިބަކީ ކޮބާ، ޒިންމާއަކީ ކޮބާ؟ މީސްތަކުންނަށް އިސްލާމް ދީނަށް ގޮވާލުން ދޯ ނަބީ ބޭކަލުންގެ އެންމެ ބޮޑު ޒިންމާއަކީ. ކޮންމެއަކަސް އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާނުގެފާނަށް ވަރަށް ވަރުގަދަ ރަސްކަމެއް ދެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އެއްވެސް މީހަކަށް ނުދެއްވާ ފަދަ ވަރުގަދަ ލަޝްކަރެއް، ވަރުގަދަ ރަސްކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާނުގެފާނަށް ދެއްވި. ތިކުދިންނަށް އެނގޭތަ ކޮންކަހަލަ ރަސްކަމެއްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާނުގެފާނަށް ދެއްވީ؟ ތިކުދިން ހީވެސް ނުކުރާވަރުގެ ބޮޑު ރަސްކަމެއް ދެއްވި. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާނުގެފާނުގެ ރަސްކަމުގެ ދަށުގަ ލައްވާފަ އެބަވޭ، ނުވަތަ އެކަލޭގެފާނުގެ ލަޝްކަރުގެ ތެރޭގަ އެބަ ލައްވާފަވޭ އިންސީންނާ، މާނަޔަކީ އިންސާނުންނާ، ޖިންނީންނާ. ތިކުދިންނަށް ޖިންނި އެނގޭތަ؟ އަހަރެމެންގެ ލޯމައްޗަށް ނުފެނި ބައެއްފަހަރު އުޅޭ ބައެއްދޯ؟ އެހެން ޢާލަމެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ބައެއްދޯ އެއީ؟ ކީރިތި ޤުރުއާނު އަހަރެމެންނަށް އެނގޭ ގޮތުގަ އެއީ ހަމަ ދުނިޔެމަތީގަ އުޅޭ ބައެއްދޯ އެއީ؟ އަހަރެމެންގެ ލޯމައްޗަށް ނުފެންނަ ބައެއް. އިނގޭ؟ ކޮންމެއަކަސް އެ އިންސާނުންނާ ޖިންނީންނާ އަދި މި އުދުހެނީނުން ދޫނިތައް ދޯ؟ ދޫނި ސޫފާ ސޫއްޕާ ދޯ؟ ދެން ގޮސް ޖަނަވާރު މިއުޅެނީނު ބިންމަތީގެ އެކި ކަހަލަ ޖަނަވާރުތައް ދޯ؟ ހިނި، މުސަޅު، ދެން ގޮސް ކިޔާނެ އެކި ކަހަލަ ޖަނަވާރުތައް މިއުޅެނީނު ބުޅާ، މި ހުރިހާ އެއްޗެއް ވާ، މި ހުރިހާ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާނުގެފާނުގެ ލަޝްކަރުގެ ތެރޭގަ ހިމެނުއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖަނަވާރުންގެ ބަސްތައްވެސް ސުލައިމާނުގެފާނަށް ދަސްކޮށްދެއްވި. ވަރަށް ގަބޫލު ނުކުރެވޭ ކަމެއްދޯ؟ ކޮން ކުދިންނަށް ބޭނުންވަނީ ޖަނަވާރުންގެ ބަސްތައް އެނގެން ބޭނުންވަނީ؟ ހަމަ ލަފާކުރެވޭ ގޮތުގަ ވަރަށް ގިނަ ކުދިން ބޭނުންވާނެ ކަންނޭނގެ ދޯ؟ ޖަނަވާރުތައް އެ ވާހަކަ ދައްކާ ދެއްކުން ތިކުދިންނަށް އެނގޭ ދޯ؟ މިސާލަކަށް މިއޮތް ހިންޏެއް މި އެއް ހިނި އަނެއް ހިންޏާ މި ދިމާވަނީ. ދެން އެ ހިނި ދިމާވެގެން އެ ދައްކަނީ އަޅެ ކޮން ވާހަކައެއް ބާ؟ ވަރަށް ބޭނުންވާނެ ދޯ ހުރިހާ ކުދިން ވެސް އެނގޭ ދޯ؟ ޖަނަވާރުތައް މި ދައްކާ ވާހަކަތައް ދޯ؟ އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާނުގެފާނަށް މި ދެއްވީ އެހެން އެއްވެސް އިންސާނަކަށް ނުދެއްވާ ފަދަ ވަރުގަދަ ރަސްކަމެއް، ވަރުގަދަ ލަޝްކަރެއް މި ދެއްވީ ދޯ؟ އެކަލޭގެފާނުގެ ބެލުމުގެ ދަށުގަވޭ އިންސާނުން ވެސް ވޭ، އެކަލޭގެފާނުގެ ބެލުމުގެ ދަށުގައި ވޭ ޖިންނީން ވެސް ވޭ. އެކަލޭގެފާނުގެ ބެލުމުގެ ދަށުގައި ވޭ ދޫނި ސޫފާސޫފި ވެސް ވޭ ދޯ. އަނެއް ޖަނަވާރުތައް ވެސް ވޭ. ދެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. ވަޔާ މި ހުރިހާ ތަކެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާންގެފާނަށް ކިޔަމަންތެރި ކޮށްދެއްވި. އިނގޭ؟ އެހެންވެ ވަރަށް ވަރުގަދަ ރަސްކަމެއްތާ ދޯ ސުލައިމާންގެފާނު މި ކުރައްވަމުން މި ގެންދަވަނީ ދޯ. ދެން އެކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާންގެފާނު ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރައްވާ ދޯ. ގިނަ ގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވެ، އެފަދަ މީހެއްގެ ގޮތުގަ އުޅުން ސުލައިމާންގެފާނު ބައްޓަން ކުރައްވަމުން ގެންދިޔަ. އިނގޭ؟ އެހެންވެ އެހާ ބައިވަރު ނިޢުމަތްތައް ސުލައިމާންގެފާނަށް ﷲ ތަޢާލާ ދެއްވީމަ، ވަރަށް ގިނަ ގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވުމުގެ ގޮތުން އެކަލޭގެފާނު ދުޢާ ކުރައްވާ، ނަމާދު ކުރައްވާ، ކަންތައްތައް ކުރައްވަމުން ގެންދެވި. އިނގޭ؟ އެހެންވެ ތިކުދިންނަށް މިސާލެއް ކިޔާދޭނަން، ސުލައިމާންގެފާނަށް ޖަނަވާރުންގެ ބަސްތައް އެނގޭ ކަމުގެ މިސާލެއް. އިނގޭ؟ އެއްދުވަހަކު މި ވާގޮތަކީ، ސުލައިމާންގެފާނު އެކަލޭގެފާނުގެ އެއްކަލަ ބިޔަބޮޑު ލަޝްކަރާއެކުގަ މިއޮއް ސަހަރާ ތެރޭގަ ނުވަތަ ރަށު ތެރޭގަ މިއޮއް ހިނގަމުން ހިނގަމުން މިއޮއް ދަނީ. ދެން އެންމެ ފަހުން މި ދެވެނީ، ވަރަށް ދުރަށް ދެވުނު ފަހުން މި ދެވެނީ ހިނީގެ ވާދީއަކަށް. މާނަޔަކީ އެތަނުގަ ވަރަށް ބައިވަރު ހިނިތަކެއް އެބައުޅޭ. އިނގޭ؟ އެކަހަލަ ތަނަކަށް މި ދެވެނީ ސުލައިމާންގެފާނަށާ، ސުލައިމާންގެފާނުގެ ބޮޑު ލަޝްކަރަށް މި ދެވެނީ. އެއްކަލަ ހިނިމެންނަށްވެސް ފެންނާނެއްނު ސުލައިމާންގެފާނު އަންނާތި ދޯ؟ އެހެންވީމަ އެކަން ބަޔާން ކުރައްވާ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، حتى إذا أتوا على واد النمل قالت نملة يا أيها النمل ادخلوا مساكنكم لا يحطمنكم سليمان وجنوده وهم لا يشعرون. އެގޮތަށް ގޮސް ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، ސުލައިމާންގެފާނު އެއްދުވަހަކު ވާހަކަޔަކީ ދަތުރުކުރަމުން މިދިޔައްޔޯ ހިނީގެ ވާދީއަކަށް، މާނަޔަކީ ވަރަށް ގިނަ ހިނިތަކެއް ތިބި ހިސާބަކަށް. އިނގޭ؟ ވަރަށް ކުދިވާނެއްނު ހިނިތައް ދޯ، އަހަރެމެންގެ ލޮލަށް ކިރިޔަ ކިރިޔާ މި ފެންނަ ހިނިތައް ދޯ. ދެން ސުލައިމާންގެފާނާ އެކަލޭގެފާނުގެ ލަޝްކަރާއެކުގަ އެ ހިނީގެ ވާދީއަށް އައުމާއެކުގަ ހިނިމެންތައް މި ބުނަނީ، އެއް ހިނި އަނެއް ހިންޏާ ވާހަކަ ދައްކަމުން މި ބުނަނީ. އެތަނުން ހިނީގެ ތެރެއިން ބޮޑަކަށް ހުރި މީހާ މި، ބޮޑަކަށް ހުރި ހިނި މި ބުނަނީ، އޭ ހުރިހާ ހިނިތަކެއް އަވަހަށް ތިޔަބައިމީހުން ގެތަކަށް ވަންނާށޭ، ސުލައިމާނާ ސުލައިމާންގެފާނުގެ ބިޔަބޮޑު ލަޝްކަރު އައިސް ނޭނގި ތިބެ ތިޔަބައިމީހުންގެ ގައިމައްޗަށް އަރާ ޗިސްޗިސް ކޮށްލަފާނެ. އިނގޭ؟ ހަމަ އެހެންތާ ވާނީ ދޯ؟ މިސާލަކަށް ބިންމަތީގަ މިހެން އުޅެމުންދާއިރު، ސުލައިމާންގެފާނަކަށް ނޭނގޭނެ ދޯ ހިންޏެއް އެތާ ބިންމަތީގަ ވީކަމެއް ދޯ؟ ހަމަ އެހެންމެ އެކަލޭގެފާނުގެ ފައިންޕުޅުން އަރާ މާނަޔަކީ ހިނިތައް މިހެން ޗަސްޗަސް ވެގެން ހިނގާދާނެ ދޯ؟ މަރުވެގެން ހިނގާދާނެ ދޯ؟ އެހެންވީމަ އެއްކަލަ ހިނީގެ ތެރޭގަ ހުރި ބޮޑަކަށް ހުރި މީހާ މި، ބޮޑަކަށް ހުރި ހިނި މި ބުނަނީ، އޭ ހުރިހާ ހިނިތަކާއި އަވަހަށް ތިޔަބައިމީހުން ރައްކާތެރިވެ ސަލާމަތްކަން ބޭނުންވާކަމުގަ ވާނަމަ އަވަހަށް ގެޔަށް ވަންނާށޭ. ސުލައިމާނާ ސުލައިމާންގެފާނުގެ ބިޔަބޮޑު ލަޝްކަރު އެބަ ދަތުރުކުރޭ މިތަނުން. އެ ސުލައިމާންގެފާނަށްވެސް އަދި ލަޝްކަރަށްވެސް ނޭނގި ތިބެ އަހަރެމެން މަރުވެގެން ހިނގާދާނެ އެބޭކަލުންގެ ފައިންޕުޅު ވާހަކައެއް އަހަރެމެންގެ ގައިމައްޗަށް އެރުމުގެ ސަބަބުން ދޯ؟ ދެން ކިހިނެއް މި ވެގެން މިދަނީ؟ ސުލައިމާންގެފާނަށް މި ވާހަކަ މި އަޑުއިވިގެން ދަނީ. ކުރިންވެސް ތިކުދިން ކައިރި ބުނީމެއްނު، ސުލައިމާންގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުނގަންނަވައިދެއްވިއޭ ޖަނަވާރުންގެ ބަސްތައް ދޯ؟ ޖަނަވާރާ ދޫންޏާ މި ހުރިހާ އެއްޗެއްގެ ބަސްތައް. ދެން ކިހިނެއް ވެގެން ދިޔައީ؟ فتبسم ضاحكا من قولها. އެއްކަލަ އެ ހިނި އެ ބުނި ވާހަކަ ބުނި އަޑު މި އިވުނީ ސުލައިމާންގެފާނަށް. ދެން ކިހާ މަޖާވާނެ ދޯ؟ ކިހާ ހިނިއަންނާނެ ދޯ؟ އެއީ ދެން އެ ހިނިތަކުގެ ދައްކާ ވާހަކަ، އެ ދެއްކި ވާހަކައިގެ ސަބަބުން ސުލައިމާންގެފާނު ވަރަށް ބޮޑަށް މި ހިނިއައިސްގެން މިދިޔައީ. އިނގޭ؟ ދެން އެހެންވީމަ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެވަނީ އެ ވާހަކަ ބަޔާން ކުރައްވާފަ ދޯ؟ ދެން އޭގެ ފަހުން ވެސް ސުލައިމާންގެފާނަކީ ގިނަ ގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވާ އަޅެއްގެ ގޮތުގަ ވެގެން ދިޔަ. ކޮންމެއަކަސް މި ތަންކޮޅުން އަހަރެމެންނަށް އެނގިގެން މިދިޔައީ ސުލައިމާންގެފާނަށް ހަމަ ހަގީގަތުގަވެސް ޖަނަވާރުންގެ ބަސްމަގު އެނގޭކަމާ، ސުލައިމާންގެފާނުގެ ބިޔަބޮޑު ލަޝްކަރެއް އޮންނަކަމާ، މި ހުރިހާ ތަކެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ސުލައިމާންގެފާނަށް ކިޔަމަންތެރި ތަކެއްޗެއް ގޮތުގަ ލައްވަވާފަކަން ދޯ؟ ކޮންމެއަކަސް މި އެއް ވާހަކަ އިނގޭ ސުލައިމާންގެފާނުގެ ވާހަކަ ތެރެއިން އަހަރެމެންނަށް އެނގިގެންދާ އެއް ވާހަކަ. އަނެއް ކަންތަކުގަ މި ވާގޮތަކީ، ތިކުދިން ކައިރި ކުރިން ވެސް ބުނިން ދޯ، ސުލައިމާންގެފާނުގެ ބިޔަބޮޑު ލަޝްކަރެއް އޮންނަ ކަމުގަ ދޯ؟ ސުލައިމާންގެފާނުގެ ލަޝްކަރުގެ ތެރޭގަ ދޫންޏާ ހުރިހާ އެއްޗެއް ހިމެނިގެން ދާ ކަމުގަ އިނގޭ. އެއްދުވަހަކު ސުލައިމާންގެފާނު ހާޒިރީ ބަލަމުން މިދަނީ. މިހާރު ކޮންމެ ދުވަހަކު ހާޒިރީ ބަލާނެތާ ދޯ، ލަޝްކަރެއް އޮންނަ ކަމުގަ ވާނަމަ. އެހެންނު އެކަލޭގެފާނު އެ މިސާލަކަށް އަނެއް ލަޝްކަރު ތެރޭގައިވާ ދޫނިތަކާ ޖަނަވާރުތަކާ މި ތަކެތި ބައިވެރިކޮށްގެން އެއްކަލަ އެކަލޭގެފާނު ކުރައްވާ ކަންތައްތަކެއް މި ކުރައްވަނީ އިނގޭ. އެހެން އެއްދުވަހަކު ސުލައިމާންގެފާނު މި ހާޒިރީ ބަލަމުން މިދަނީ. މިއަދު ކޯޗެއްތޯ، މިއަދު ކޮން ޖަނަވާރެއްތޯ ނާންނަނީ، މިއަދު ކޮން ޖަނަވާރެއްތޯ މަދީ. މިގޮތަށް ހާޒިރީ ބަލަމުން ދިޔައިރު އަހަ، ހުދުހުދޭ ކިޔުނު ދޫންޏެއް ނެތް. އިނގޭ؟ ތިކުދިން އެނގޭތަ ހުދުހުދު؟ ހުދުހުދަކީ އެއީ ދޫންޏަކަށް ކިޔާ ނަމެއް. އިނގޭ؟ ތިކުދިން އަޅެ ބަލާލައްޗޭ ހުދުހުދު. ހިޔެއް ނުވޭ ރާއްޖޭގަ ހުދުހުދު އުޅޭހެނެއް. ފަހަރެއްގަ އުޅެވެސް ދާނެ. އިނގޭ؟ ތިކުދިން އަޅެ ބަލާލައްޗޭ. އިނގޭ؟ ނެޓުން ނަމަވެސް ސާޗް ކޮށްލާ ބަލާލައްޗޭ ހުދުހުދު އަޅެ ފެނޭތޯ. އިނގޭ؟ ދެން ކޮންމެއަކަސް ސުލައިމާންގެފާނު ހާޒިރީ މި ބެލީ ހުރިހާ ޖަނަވާރުތައް ހާޒިރުވިތޯ މި މަޖިލިހަށް ދޯ. ސުލައިމާންގެފާނު އެ ބާއްވާ މަޖިލިސް، އެ ބާއްވާ މީޓިން ބަލާލިއިރު ހުދުހުދެއް ނެތް. ހުދުހުދު ކީއްވެ ނުހުންނަންވީ؟ ސުލައިމާންގެފާނު ބާއްވާ މީޓިންގަ ހުދުހުދުވެސް ހުންނަން ވާނެއްނުން ދޯ؟ ދެން ކޮންމެއަކަސް ސުލައިމާންގެފާނު މި ވިދާޅުވަނީ އެތަނުގަ ތިބި ހުރިހާ ޖަނަވާރުތަކަށް ހުރިހާ އެންމެން ކައިރި މި ބުނަނީ ކީއްވެހޭ ހުދުހުދު ނެތީ؟ އެއީ ވަރަށް ބޮޑު ކުށެކޭ ހުދުހުދު އެ ކުރީ ނެތުން ދޯ؟ ދެން މި ވިދާޅުވަނީ، لأعذبنه عذابا شديدا أو لأذبحنه أو ليأتيني بسلطان مبين. ސުލައިމާންގެފާނު ވިދާޅުވަނީ ހުދުހުދަށް އޮތީ ތިން ގޮތެކޭ. އެއްގޮތަކީ އޭނަ މިއަދު ހާޒިރު ނުވީމަ ހުދުހުދަށް ވަރުގަދަ އަދަބެއް ދޭނަމޭ، ނުވަތަ އަޒާބެއް ދައްކާނަމޭ. އަނެއްގޮތަކީ ހުދުހުދު ކަތިލާނީއޭ ދޯ، މާނަޔަކީ ދޫންޏެއްތާ ދޯ، އެހެންވީމަ ހުދުހުދު ކަތިލާނެ ހިސާބުން އޭގެ އަޖަލު ހަމަވީތާ ދޯ. އަނެއްގޮތަކީ އެ ސަލާމަތްވާނެ އަނެއްގޮތަކީ އިތުބާރު ކުރެވޭ، އުފާކުރެވޭ، ނުވަތަ މުހިއްމު ޚަބަރެއް އޭތި ގެންނަންށޭ ޖެހޭނީ. މި ތިން ގޮތުން ކުރެ ކޮންމެސް އެއްގޮތެކޭ އޮތީ. ދެން ކޮންމެއަކަސް ސުލައިމާންގެފާނު މިހެން ބުނި ޚަބަރު އެއްކަލަ މަޖިލީހުގަ ތިބި އެހެން މީހުންނަށް ވެސް އިވިގެން ހިނގައްޖެ، އެހެން ދޫނިތަކަށް ވެސް އިވިގެން ހިނގައްޖެ. ދެން ވަރަށް ގިނައިރުތަކެއް ފަހުން އެއްކަލަ ހުދުހުދު އާސި ސުލައިމާންގެފާނުގެ ދަރުބާރަށް އިނގޭ ގަނޑުވަރަށް އާސި. ދެން ދޫނިތައް ބުނަން ފަށާފި، އޭ ސުލައިމާންގެފާނު ހާޒިރީ ބެލިއިރު ކީއްވެ ހެއްޔޭ ނެތީ ދޯ؟ ސުލައިމާންގެފާނަށް އެނގިއްޖެ ހުދުހުދު ނެތްކަން ވެސް ދޯ؟ ސުލައިމާންގެފާނު މިހެން މިހެން ވިދާޅުވި. ދެން ހުދުހުދު މި ބުނަނީ، ތިމަންނަ އިރާދަ ކުރެއްވިޔާ ސަލާމަތްވާނެ ދޯ؟ ތިމަންނައަށް އެބައޮތޭ ވަރަށް ވަރުގަދަ ކަމެއް އެބައޮތޭ ފާހަގަކުރެވިފަ ދޯ؟ ތިމަންނަ މީ ކޮށްފަ މިއާ ދަތުރުގަ ދޯ؟ ދެން ކޮންމެއަކަސް ސުލައިމާންގެފާނު ކައިރި މިއޮން އަންނަނީ ހުދުހުދު ހަމަ އުދުހިފަ. އިނގޭ އާސަ މި ސުލައިމާންގެފާނު ކައިރި މި ތިރިކުރަނީ. އިނގޭ ދެން ސުލައިމާންގެފާނު މި ހުދުހުދު ކައިރީގަ މި އަހަނީ ކީއްވެގެން ހެއްޔޭ މިއަދު ހާޒިރީ ބެލިއިރުގަ ނެތީ؟ ކޮންތާކު އުޅެ އުޅެފައޭ މިއޮން ހުރިހާއިރު ތިޔައީ ދޯ؟ ދެން ހުދުހުދު މި ބުނަނީ، ތިމަންނަ މިއައީ ވަރަށް ދުރު ހިސާބަކަށް ގޮއްސޭ. ޔަމަނަށް ގޮއްސޭ ތިމަންނަ މިއައީ. އެ ޔަމަނުގެ ސަބާގަ ކިޔޭ ރަށުގަ އެބަ ރަސްކަން ކުރަމުން ދޭ ވަރަށް ވަރުގަދަ މީހެއް. އިނގޭ؟ އެ ރަށުގަ ރަސްކަން ކުރަމުންދާ ރަސްގެފާނަކީ ވެސް އަންހެނެކޭ. އިނގޭ؟ އެ ރަސްގެފާނު މާނަޔަކީ އެ އަންހެން މީހާގެ ވަރަށް ބިޔަ ބޮޑު ލަޝްކަރެއް ވެސް ވޭ. ވަރަށް ބައިވަރު މީހުންގެ މައްޗަށް އެކުލެވިގެންވާ ބިޔަ ބޮޑު ލަޝްކަރެއް އެ އަންހެން މީހާއަށް ލިބިގެން ވޭ، އެ ރަސްގެފާނަށް ލިބިގެން ވޭ. އާއްމުކޮށް ތިކުދިންނަށް އެނގޭނެ ރަސްރަސްކަލުންގެ ގޮތުގަ މި ތިއްބަވަނީ ފިރިހެނުންނެއް ނޫން ދޯ؟ އެ ރަށުގަ މިހިރީ އަންހެނެއް ރަސްގެފާނެއްގެ ގޮތުގަ. ވަރަށް ގަބޫލުވެސް ނުކުރެވޭ ދޯ އެގޮތަށް. ދެން ކޮންމެއަކަސް އަދިވެސް އިތުރަށް ހުދުހުދު މި ކިޔާދޭނެ ސުލައިމާނުގެފާނަށް އެނގޭ ހެއްޔޭ؟ އެމީހުންނަކީ އިސްލާމް ދީނަށް އަޅުކަން ކުރަމުން ދިޔަ ބައެއްވެސް ނޫނޭ. އެ ޔަމަނުގެ ސަބާގެ މީހުންނަކީ އިސްލާމް ދީނަށްވެސް އަޅުކަން ކުރަމުން ދިޔަ ބައެއް ނޫނޭ. އެމީހުން އަޅުކަން ކުރަމުން ދިޔަ ކޮން ފަރާތަކަށް؟ އިރަށޭ އެމީހުން އަޅުކަން ކުރަމުން ދިޔަ. ތިކުދިންނަށް އެނގޭނު ދުނިޔެމަތީގަ އެކި މީސްމީހުން އެކި ފަރާތް ފަރާތަށް ދޯ މި އަޅުކަން ކުރަނީ. އެއްބަޔަކު އަޅުކަން ކުރާނެ ގަހަށް، އަނެއްބަޔަކު އަޅުކަން ކުރާނެ ބުދަށް، އަނެއްބަޔަކު އިރަށް. އަހަރެމެން މުސްލިމުން މި އަޅުކަން ކުރަނީ އަސްލު އަޅުކަން ކުރަން ވާ ފަރާތަށް ދޯ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އިނގޭ؟ ކޮންމެއަކަސް ހުދުހުދު މި ބުނަނީ އެމީހުން އަޅުކަން ކުރަނީ ވެސް އިރަށޭ. އަދި އެނގޭ ހެއްޔޭ އެ ރަސްގެފާނަށް އެ އަންހެން މީހާ ލިބިގެން ވޭ ވަރަށް ބޮޑު ތަޚުތެއްވެސް. އިނގޭ؟ މާނަޔަކީ އެއްކަލަ އެ އަންހެން މީހާ ދޯ އެ ރަސްގެފާނު އިށީނދެ އިންނަނީ ވެސް ވަރަށް ބިޔަ ބޮޑު ތަޚުތެއްގައި އިންނަ ގޮނޑިކޮޅެއްގައި ދޯ. އެ ގޮނޑީގައި އިނދެ އެމީހުންގެ ނިޝާންތައް ވެސް ޖާފަ. އެ މީހުން އަޅުކަން މި ކުރަނީ ކޯޗަކަށް؟ އިރަށް ދޯ. އެހެންވެ އިރުވެސް އިނދެޔޭ އެ ނިޝާނުގަ ހަރުކޮށްފަ ތަތްކޮށްފަ ދޯ. ދެން ސުލައިމާންގެފާނު ވެސް ވަރަށް ހައިރާން ވެއްޖެ ދޯ އެ ވާހަކަތައް އަޑުއަހާފަ. ސުލައިމާންގެފާނަށް ވެސް ނޭނގޭ ވާހަކަތަކެއް ދޯ އެއީ. ދެން ކޮންމެއަކަސް ސުލައިމާންގެފާނު މި އެ ހުދުހުދު ކައިރީގަ މި ބުނަނީ މައްސަލައެއް ނެތޭ. قال سننظر أصدقت أم كنت من الكاذبين. ތިމަންނަ އަޅެ ބަލާނަމޭ ހުދުހުދު ތި ހަދަނީ ތެދުތޯ ނުވަތަ ދޮގުތޯ. އިނގޭ؟ އެހެންވީމަ ހަދަންވީ ގޮތަކީ ތިމަންނަ ދޭނަމޭ ފަތްކޮޅެއް ލިޔެފަ. ދެން އެ ފަތްކޮޅެއް ސިޓީއެއް ލިޔެފަ ދޭނަމޭ، އެ ސިޓީ ގޮސް އެ ސަބާގެ ރަނިކަމަނާ ހަވާލު ކުރާށޭ. އިނގޭ؟ މިހާރު ތިކުދިންނަށް އެނގޭނު ހުދުހުދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ސުލައިމާންގެފާނަށް ކިޔަމަންތެރި ކުރައްވާފަ ދޯ؟ އެހެންމަ ހުދުހުދު ހަމަ ހަދާނެ ދޯ ސުލޭމާންގެފާނު ބުނާހާ ގޮތެއް. މިސާލަކަށް ސުލޭމާންގެފާނު ސިޓީފުޅެއް ނުވަތަ ފަތްކޮޅެއް މިހެން ލިޔުއްވާފަ ދިނީމަ ހަމަ އޭތި މިހެން ފައިގަ މިހެން ހަރުކޮށްލާނެއްނު ދޯ، ދޫނީގަ ހުންނާނެއްނު މިހެން ވަކި ދޯ، ހަމަ ހަރުކޮށްލާން އުދުހިފަ ގޮއްސަ ގޮސް އެމީހުންނާ ހަވާލު ކޮށްލެވޭނެ ނުން ދޯ؟ އެގޮތަށް ސުލޭމާންގެފާނު މި ބުނަނީ ހުދުހުދު ކައިރީގެ މި ތިމަންނާ ދޯ އާކެ ދޯ، ތިމަން ކަލޭގެފާނު ސިޓީއެއް ލިޔުއްވާފަ މި ދެނިއްޔޭ އެމީހުންނާ ހަވާލު ކުރަން ދޯ؟ ގޮސް އެމީހުންނާ އަޅެ ހަވާލު ކޮށްބަލާށޭ. ދެން އެއަށްފަހުގަ އެމީހުން ހަދާ އެއްޗެއް ބަލާބަލާށޭ. އޭރުން އަޅެ އެނގިދާނެ އަނެއް ހުދުހުދު ތިހެރީ ދޮގެއްތޯ ނުވަތަ ތެދެއްތޯ. ދެން ކޮންމެއަކަސް ސުލޭމާންގެފާނު އެއްކަލަ ސިޓީ ލިޔުއްވާފަ މި ހަވާލު ކުރަނީ ހުދުހުދަށް. ދެން ހުދުހުދު އެ ސިޓީ ނަގައިގެން ގޮސް އެއްކަލަ ސަބާގެ ރަނިކަމަނާ މި ރަސްކަން ކުރަމުންދާ ގަނޑުވަރު ތެރޭގެން ކުޑަކުޑަ ދޮރަކުން ވަދެގެން ގޮއްސަ އެ ކަމަނާގެ ކުރިމައްޗަށް މި ވައްޓާލަނީ އެއްކަލަ ސިޓީ. އިނގޭ؟ އެއްކަލަ މި ރަސްކަން ކުރަމުންދާ އަންހެން މީހާ ވެސް ވަރަށް ހައިރާންވާނެ ނުން ދޯ؟ ދޫންޏެއް އާސަ ކުޑަކުޑަ ފަތްކޮޅެއް ނުވަތަ ސިޓީއެއް އެކަމަނާގެ ކުރިމައްޗަށް ވައްޓާލީމަ ދޯ؟ އޭރު ގަނޑުވަރު ތެރޭގަ މިތިބި ހުރިހާ އެކަމަނާގެ އަރިސް މީހުންނާ ގަނޑުވަރުގެ ހުރިހާ ބޮޑެތި ބޮޑެތި މީހުންތައް ވެސް އިނގޭ؟ ދެން އެއްކަލަ މި ރާނީ ދޯ ވަރަށް ހައިރާންވެއްޖެ މި އަންހެން މީހާ އިނގޭ؟ ހައިރާންވެގެން ބުނެ އޭ ތިމަންނަ ކުރިމައްޗަށް ދެންމެ ދޫންޏެއް އާސް އެދިޔަ ސިޓީއެއް ވައްޓާލާފައި ދޯ؟ ކޯޗެއް ބާވައޭ މީގެ ތެރޭގަ އޮތީ؟ މިހެން ކިޔާފަ އެ މީހާ އެ ރަސްގެފާނަކަށް މިހުރި އަންހެން މީހާ އެ ސިޓީ ހުޅުވާލާފި އިނގޭ؟ ހުޅުވާލާފަ މި ކިޔާލަން މީގަ މި އޮންނަނީ بسم الله الرحمن الرحيم. ألا تعلوا علي وأتوني مسلمين ދޯ؟ މިފަދަ ޢިބާރާތަކުން ސުލޭމާންގެފާނު މި ސިޓީގަ މި ލިޔުއްވާފަ މިވަނީ. ސުލޭމާންގެފާނު ލިޔުއްވާފަ މިވާ ޢިބާރާތުގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުން ފަށަމޭ، ތިޔަބައިމީހުން މި ބޮޑާނުވެ، ކިބުރުވެރި ނުވެ، މުސްލިމުންގެ ގޮތުގަ ސުލޭމާންގެފާނުގެ އަރިހަށް އަންނާށޭ ދޯ؟ މިފަދަ ޢިބާރާތަކުން މި ސުލޭމާންގެފާނު މި ސިޓީ ލިޔުއްވާފަ މިވަނީ. ދެން ކޮންމެއަކަސް މި ސިޓީ ކިޔާފަ އެއްކަލަ ރަސްގެފާނެއްގެ ގޮތުގަ މިހުރި އަންހެން މީހާ ވެސް ވަރަށް ހައިރާންވެއްޖެ އިނގޭ. ސުލޭމާންގެފާނަކީ ކާކުބާވައޭ ދޯ؟ އެއީ ކާކު ހެއްޔޭ ދޯ؟ ސުލޭމާންގެފާނު ބަލަން ވެސް ވަރަށް ބޭނުންވެއްޖެ އިނގޭ. ދެން ކޮންމެއަކަސް އެންމެ ފަހުން އެއްކަލަ އަންހެން މީހާ އެ ރަސްގެފާނު މި ބުނަނީ، އޭ ޤައުމުގެ ބޮޑުންނޭ، ތިމަންނޭ ސިޓީއެއް އާސިއޭ، އެ ސިޓީ ފޮނުވިގެން ވަނީ ސުލޭމާނޭ ކިޔުނު ރަސްގެފާނެއްގެ ފަރާތުންނޭ ދޯ؟ އެ ރަސްގެފާނު ބޭނުންވަނީއޭ ތިމަންނަމެން އެ ރަށަށް ދާން ބޭނުންވަނިއްޔޭ މުސްލިމުންގެ ގޮތުގަ ވާން އަންނާށޭ އެ ރަސްގެފާނު ދަޢުވަތު ދީފިއޭ. ދެން އަންހެން މީހާ މި ބުނަނީ އޭ ޤައުމުގެ ބޮޑުންނޭ ތިމަންނަ މިކަމުގަ ކަންތައް ކުރާނެ ގޮތުގެ ލަފާއެއް ދީބަލާށޭ އިނގޭ. ތިމަންނަ މަޝްވަރާ ކޮށްފައި ގޮތެއް ނިންމާނެ. ދެން އެންމެ ފަހުން އެ އަންހެން މީހާ ވާނެއަކީ އެ ރާނީ މި ޤައުމުގެ ބޮޑުންނާ މަޝްވަރާ ކޮށްފަ އިނގޭ. މަޝްވަރާ ކޮށްފަ ނިންމީ ސުލޭމާންގެފާނު އަޅެ ޓެސްޓު ކުރަން އިނގޭ. މި މީހުންނަކީ ކުރިން ވެސް ބުނީމެއްނު ވަރަށް ބިޔަ ބޮޑު ލަޝްކަރެއް މި މީހުންނަށް ވެސް ލިބިގެންވޭ ވަރަށް މުއްސަނދި ބައެކޭ ދޯ. ދެން އެހެން މި މީހުން ހެދި ގޮތަކީ މި މީހުންގެ ބައިވަރު މުދާތަކެއް ދޯ ރަނާ ރިއްސާ މި ހުރިހާ އެއްޗެހިތަކެއް ބޮޑު ފޮއްޓަކަށް އަޅާފަ ސުލޭމާންގެފާނަށް އަރިހަށް މި މީހުން މި ފޮނުވަނީ ކޮންމެއަކަސް އިނގޭ. ދެން އެއްކަލަ މި ސަބާގެ ރަށުން ރަސްގެފާނު މި އަންހެން މީހާ އައްޔަން ކުރި ތިންވަރަކަށް މީހުން މި ދަނީ ސުލޭމާންގެފާނުގެ ގަނޑުވަރަށް. ގޮއްސަ ސުލޭމާންގެފާނަށް މި ހުރިހާ އެއްޗެއް ހަދިޔާ ކުރަން އިނގޭ. އެމީހުން ގޮއްސަ މި ބުނަނީ މިއީ ތިމަންނަމެންގެ ރަސްގެފާނު އެ ބަލްޤީސް ރަނިކަމަނާ ރަސްގެފާނަށް ދެއްވި ހަދިޔާއެކޭ މިތަކެތި ޤަބޫލު ކުރައްވާށޭ އިނގޭ. އަސްލު އެ ސަބާގެ ރަނިކަމަނާގެ ބޭނުމަކީ ކޮބާ؟ ސުލޭމާންގެފާނަކީ ހަމަ ހައްގު ނަބީ ބޭކަލެއްތޯ ނުވަތަ ދުނިޔެއާ ހެދި އުޅުއްވާ ބޭކަލެއްތޯ ބެލުން އިނގޭ. ދެން ކޮންމެއަކަސް ސުލޭމާންގެފާނު މި ވިދާޅުވަނީ ކީކޭ؟ ތިމަންނަ ތި ހުރި އެއްވެސް އެއްޗެއް ބޭނުމެއް ނޫނޭ. ތި ހުރިހާ ތަކެއްޗެއް އަނބުރާ ގެންދާށޭ ގަނޑުވަރަށް ދޯ. މާނަޔަކީ ސަބާގެ ރަނިކަމަނާ ގަނޑުވަރަށް ތި ހުރިހާ ތަކެއްޗެއް ގެންދާށޭ. އަދިވެސް އެއްފަހަރު މި ބުނަނީއޭ ހުރިހާ އެންމެން އަލުން އަންނާށޭ އިސްލާމް ދީނަށް ޤަބޫލުކުރަން، އިސްލާމް ދީނަށް ވަންނަން ދޯ. ތިމަންކަލޭގެފާނު ތި ރަށަށް ނުދަނީސް އިނގޭ. ދެން ކޮންމެއަކަސް އެއްކަލަ މި ބުނާ ސަބާގެ ރަނިކަމަނާ މި ފޮނުއްވި ތިން މީހުން އަނބުރާ މި އަންނަނީ އެ ކަމަނާގެ ގަނޑުވަރަށް. އާސަ މި ބުނަނީ އެނގޭ ހެއްޔޭ ސުލޭމާނުގެފާނު ވިދާޅުވެއްޖެ ތިމަންނަ އެއްވެސް ހަދިޔާ ބޭނުމެއް ނުވޭ، ހުރިހާ އެންމެން އަންނާށޭ ސުލޭމާނުގެފާނުގެ އަނެއް ދަރުބާރަށް ދޯ. އެ ރަށަށް އަންނާށޭ ހުރިހާ އެންމެން އިސްލާމްވާ. ދެން މި މީހުން ވަރަށް ކަންތައް ބޮޑުވެއްޖެ. އެއްކަލަ މި އަންހެން މީހާ ދޯ މި ރަސްގެފާނު ވަރަށް ކަންތައް ބޮޑުވެއްޖެ ސުލޭމާނުގެފާނުގެ މި ވާހަކަތައް ހުރި ގޮތުން. ދެން އެންމެ ފަހުން އެއްކަލަ ސަބާގެ ރަނިކަމަނާ ބަލްޤީސް އެ ރަށުގެ ހުރިހާ ވަޒީރުންނާ ހުރިހާ އެންމެންނާ މަޝްވަރާ ކުރުމަށްފަހު މި ނިންމަނީ އެ އެންމެން ސުލޭމާނުގެފާނުގެ އަރިހަށް ދިޔުމަށް އިނގޭ. ކޮންމެއަކަސް މި މީހުން ދަތުރު ހަދާފި. މާނަޔަކީ އެ ރަށުން ނައްޓާލާގެން މިހާރު ކުރިޔަށް މިއޮތް ހިނގަމުން ހިނގަމުން މިއޮތް ދަނީ ސުލައިމާންގެފާނުގެ ރަށަށް ދިއުމަށްޓަކާ. އިނގޭ؟ މިހާ ހިސާބަށް ދިޔަފަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާންގެފާނަށް އަންގަވާނެ ދޯ ހުރިހާ ޚަބަރުތަކެއް. އަދި ސުލައިމާންގެފާނުގެ ބޮޑު ބިޔަ ލަޝްކަރެއް ވޭ ދޯ، ޖިންނީންނާ، ދޫނި ސޫފާސޫފާ، ޖަނަވާރާ މި ހުރިހާ އެއްޗެހިތައް ވެސް ދޯ. ދެން ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާންގެފާނަށް އަންގަވާފި ދޯ، އެ މީހުންތައް ދަތުރު ހަދާފަ މިހާރު އެބަ އަންނަ ކަމުގަ ސުލައިމާންގެފާނުގެ ގަނޑުވަރަށް ދޯ. ދެން ސުލައިމާންގެފާނު ބޭނުންފުޅުވީ އެއްކަލަ އެމީހުން، އެއްކަލަ ރަސްގެފާނު އެ ސަބާގެ ރަނިކަމަނާގެ ވަރަށް ވަރުގަދަ ތަޚްތެއް އިންނަވާކަށް ބުނީމެއްނު ތި ކުދިން ކައިރީގަ ދޯ؟ އޭތި ބޭނުންވީ އެމީހުން އަންނަންވާއިރަށް ގެންނަން. އިނގޭ؟ ތިކުދިންނަށް އެނގޭނު ކިހިނެއް އެމީހުން އަންނަންވާއިރަށް ގެންނާނީ ދޯ؟ ވަރަށް ފާސްޓުކޮށް ގެންނަން ޖެހޭނެއްނުން ދޯ؟ ދެން ކޮންމެއަކަސް ސުލައިމާންގެފާނު މި ވިދާޅުވަނީ އެކަލޭފާނުގެ ދަރުބާރުގަ ތިއްބެވެންތަ ބައިވަރު މީހުންތައް ދޯ، ޖަނަވާރާ، ޖިންނީންނާ، ދޫނި ސޫފާސޫފާ ދޯ؟ ދެން އެކަލޭފާނު މި ވިދާޅުވަނީ ތިމަންނަ އެބަ ވަރަށް ބޮޑަށް ބޭނުންވޭ އެމީހުން މި ދަރުބާރަށް ވަނުމުގެ ކުރީގަ އެމީހުންގެ ރަސްގެފާނުގެ ތަޚުތު، އެ ރަށުގަ ހުރި ތަޚުތު ނަގާގެން މި ރަށަށް ގެނެސްދެވޭނީ ތިމަންނައަށް ކާކު ހެއްޔޭ؟ އިނގޭ؟ ދެން ކޮންމެއަކަސް އެއްކަލަ ބުނީމެއްނު ރަސްގެފާނުގެ ދަރުބާރުގަ އެބަ ހިމެނިގެން ދޭ ޖިންނީން ވެސް ދޯ، މުއުމިން ޖިންނީންނާ ދޯ؟ ދެން އޭގެ ތެރޭގަ ހުރި ޖިންނިއެއް މި ބުނަނީ އެ ވަރަށް ބޮޑު ބޮޑު ބާރުގަދަ ޖިންނިއެއް މި ބުނަނީ ތިމަންނަ ތި ހުރިހާ އެއްޗެއް ގެނެސްދީފާނަމޭ ދޯ؟ ސުލައިމާންގެފާނަށް ތިހުރި ގޮނޑިން ތެދުވުމުގެ ކުރީގަ ތިމަންނަ އެ ތަޚުތު ހުރިތަނުން މިތަނަށް ގެނެސްދީފާނަމޭ. އެހާވެސް ފާސްޓުކޮށް. ކިހާ ފާސްޓު ދޯ؟ މީހަކު ގޮނޑިން ތެދުވަން ވާއިރަށް އެއް ރަށުގަ ހުރި އެއްޗެއް އަނެއް ރަށަށް ތިމަންނަ ގެނެސްދީފާނަމޭ. ދެން އެހިނދުގަ އެތަނުގަ ހުންނެވި ޢިލްމު ލިބިގެންވާ ޢިލްމުވެރި ބޭކަލެއް. އިނގޭ؟ ވަރަށް މާތް ޞާލިޙް ބޭކަލެއް. އިނގޭ؟ ދެން އެ ބޭކަލަކު މި ވިދާޅުވަނީ ތިމަންނަ އެ ތަޚުތު ގެނެސްދީފާނަމޭ ތިޔަށްވުރެ މާ އަވަހަށް. އިނގޭ؟ އެއީ ކިހިނެއް؟ ސުލައިމާންގެފާނު މިހެން އެސްފިޔަފުޅު ޖައްސަވާލެއްވުމުގެ ކުރީގަ ތިމަންނަ އެ ތަޚުތު އެ ރަށުން މި ރަށަށް ގެނެސްދީފާނެ. އިނގޭ؟ ހާދަ ފާސްޓޭ ދޯ؟ ކިހިނެއް އެހެން ގެނެވޭނެ ދޯ؟ މާ ދުރުގަ ހުރި ރަށެއްގަ ހުރި ތަޚުތެއް ދޯ؟ ބިޔަ ބޮޑު ތަޚުތެއް ކިހިނެއް މިހެން އެސްފިޔަ ޖަހާލާހާ އަވަހަށް ގެނެސްދެވޭނީ ދޯ؟ ތިކުދިން ކައިރި ކުރިން ވެސް ބުނީމެއްނު ވަރަށް ވަރުގަދަ ލަޝްކަރެކޭ، ވަރަށް ގިނަ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާންގެފާނަށް ފަހިކޮށްދެއްވިއޭ ދޯ؟ ކޮންމެއަކަސް ސުލައިމާންގެފާނު ބަލާލިއިރުގަ، އަހަ، އެއްކަލަ ބޮޑު ތަޚުތު މިހިރީ އެކަލޭގެފާނުގެ ލޯފުޅު ކުރިމަތީގަ. އިނގޭ؟ ދެން އެކަލޭގެފާނު ކަންތައް ކުރެއްވި ގޮތަކީ، އެއްކަލަ އެ ތަޚުތުގަ ކުރިން ވެސް ތިކުދިން ކައިރި ބުނީމެން އިންނާނެ ވަރަށް ވަރުގަދަ އިރެއް ދޯ ކުރަހާފަ، އެއްކަލަ އެ ރަށުގެ މީހުން އަޅުކަން ކުރަމުން ދިޔަ އިރަށް ދޯ؟ އެހެންވެ ސުލައިމާންގެފާނު ހެދި ގޮތަކީ އެއްކަލަ އެ ތަޚުތުގައި އިރު މި ނައްޓާލީ. އިނގޭ؟ އެމީހުން ކުރަހާ ތަތްކޮށްފައި އިރު މި ނައްޓާލީ. ދެން ނައްޓާލާފަ އެ ތަޚުތު މި ބެހެއްޓީ. އިނގޭ؟ އެމީހުން އިމްތިޙާން ކުރުމަށްޓަކާ. ދެން ކޮންމެއަކަސް އެއްކަލަ ސަބާގެ ރަނިކަމަނާޔާ ބަލްޤީސާ މި ހުރިހާ އެންމެންނާ ވަޒީރުންނާ އަދި ރައްޔިތުންނާ ހުރިހާ އެންމެން މިއޮތް އައީ ސުލައިމާންގެފާނާ ބައްދަލުކުރުމަށްޓަކާ ގަނޑުވަރަށް. އިނގޭ؟ އައުމާއެކުގަ ސުލައިމާންގެފާނު މި އަހަނީ ވާހަކަޔަކީ އެ އަންހެން މީހާ ކައިރީގަ މި ސުވާލު ކުރެވެނީ، އޭ ބަލްޤީސްއޭ ސަބާގެ ރަނިކަމަނާއޭ، ކަމަނާމެންގެ ތަޚުތުވެސް ހުންނަނީ މި ގޮތަށް ހެއްޔޭ؟ އެއްކަލަ އެ އަންހެން މީހާގެ ތަޚުތުވެސް ގެނައެއްނުން ދޯ؟ ތިކުދިން ކައިރި ބުނީމެއްނު. ދެން އެއްކަ ރާނީ މި ބުނަނީ ކީކޭ؟ ރަނިކަމަނާ މި ބުނަނީ އެއީ ހަމަ އެ ތަޚުތޭ އެއީ ދޯ؟ އެކަމަކު އޭތީގަ ނެތޭ އިރެއް. އިނގޭ؟ ދެން ކޮންމެއަކަސް އަސްލު އެމީހަކަށް ނޭނގުނު ދޯ މި ވީ ގޮތެއް؟ އަސްލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާ މި އިމްތިޙާނު ކުރެއްވީ ދޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާންގެފާނަށް ވަރަށް ވަރުގަދަ ބިޔަބޮޑު ލަޝްކަރެއް ދެއްވި ދޯ؟ ބާރުތަކެއް ދެއްވި ދޯ؟ ދެން ކޮންމެއަކަސް އަނެއްކާވެސް އެ ރާނީ ކަމަނާއަށް މި ދެންނެވެނީ، ރާނީ ކަމަނާއަށް އަވަހަށް ގަނޑުވަރުގެ އެތެރެއަށް ވެދެވަޑައިގަންނަވާށޭ ދޯ؟ މާނައަކީ އެތެރެއަށް ވަންނާށޭ ދޯ؟ ތިކުދިންނަށް އެނގޭތަ އެ ގަނޑުވަރު އެ އެތެރެ މި ވަންނައިރުގަ މިހުރި ގަނޑުވަރު ހުރީ ކޯޗަކުންކަން ހަދާފަ؟ ބިއްލޫރިން ހަދާފަ ހުރީ. އިނގޭ؟ ސުލައިމާންގެފާނު އެ ގަނޑުވަރު ތައްޔާރުކޮށްފަ މިހުރީ ޖިންނީން ބައިވެރިކޮށްގެން. އިނގޭ؟ ޖިންނީންގެ އެހީތެރިކަމާއެކުގަ ދޯ؟ ތިކުދިން ކައިރި ކުރިން ވެސް ބުނީމެން އެއީ އަހަރެމެންގެ ލޯމައްޗަށް ނުފެންނަ ދޯ؟ ވަރަށް ބައިވަރު ބާރުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ އެއްޗެހިތަކެކޭ ދޯ ޖިންނީންނަކީ. ދެން ކޮންމެއަކަސް ސުލައިމާންގެފާނު އެއްކަލަ ޖިންނީން ބައިވެރިކޮށްގެން ޖިންނީންގެ އެހީއާއެކު ހެދި ވަރަށް ބޮޑު ގަނޑުވަރެއް އެއީ. އިނގޭ؟ ބިއްލޫރިން ހަދާފަ ހުންނަ. ދެން އެއްކަލަ ބިއްލޫރި ހުންނައިރު ހީވާނީ ހަމަ އަސްލުހެންތާ ހީވާނީ ދޯ؟ މިސާލަކަށް މިއޮތީ ކަނޑު. އިނގޭ؟ ނުވަތަ ފެންގަނޑެއް މިއޮތީ. ދެން ބިއްލޫރި އޭގެ މަތީގަ އޮންނައިރުވެސް މީހަކަށް ނޭނގޭނެ ދޯ ބިއްލޫރި ކަމެއް އެއީ. ދޯ؟ ކޮންމެއަކަސް ދެން މި ވާގޮތަކީ އަންހެން މީހާ ގަނޑުވަރަށް ވަންނަން މި ދިމާކުރަނީ. އިނގޭ، ވަންނަން ވެގެން މިއުޅެނީ. ވަންނަން ބަލާލިއިރުގަ އޭނަގެ ކުރިމަތީގަ މިއޮންނަނީ ކަނޑު ނުވަތަ ވަރަށް މާސިންގާ ފެންގަނޑެއް. އިނގޭ؟ ދެން ފެންގަނޑު ކުރިމަތީގަ އޮތީމަ ޖެހޭނެތާ ފައިހިއްލަން ދޯ؟ މި ހެދުން ކުޑަކޮށް ހިއްލާން ޖެހޭނެ، ހެދުން ތެމިދާނެ ނުން ދޯ؟ ދެން އަންހެން މީހާ އަސްލު އެ ރާނީ މި ހީކުރަނީ އަސްލު ފެންގަނޑެއްކަމަށް އެއީ. އިނގޭ؟ ދެން ކޮންމެއަކަސް އެ އަންހެން މީހާ އެ ގަނޑުވަރަށް ވަނުމަށްޓަކާ ފައި މި ހިއްލާލަނީ، އަދި ހިއްލާލާއިރު އަންހެން މީހާގެ ހެދުން ވެސް ފައި މި ހިއްލާލަނީ. ދެން ސުލައިމާނުގެފާނު މި އަންގަވަނީ ކީކޭ؟ އޭ ރާނީއޭ، ސަބާގެ ރަނިކަމަނާއޭ، އެއީ އެ ގަނޑުވަރު ތައްޔާރު ކުރެވިފަވަނީ ބިއްލޫރިންނޭ. ކަމަނާ އެއްވެސް ވަރަކަށް ނުޖެހޭނެ، ހެދުން ހިއްލަވާކަށް ނުޖެހޭނެ، ކަމަނާ ކުރިޔަށް ވަޑައިގަންނަވާށޭ. ދެން އަންހެން މީހާ ވަރަށް ބޮޑު ޝޮކެއް ލިބިގެން ދިޔަ ދޯ، ވަރަށް ބޮޑަށް ހައިރާން ވެއްޖެ ދޯ. އެއީ މީގެ ކުރިން ދުވަހަކުވެސް އެ އަންހެން މީހެއް ފެނިފަވާ މަންޒަރެއް ނޫން ދޯ. ބިއްލޫރިން ބޮޑު މާސިންގާ ބިޔަ ބޮޑު މި ގަނޑުވަރެއް ތައްޔާރު ކުރެވިފައެއް ނޫން. މީ ދުވަހަކުވެސް އެ އަންހެން މީހާ ފެނިފަވާ މަންޒަރެއް ނޫން ދޯ. ދެން އެހިސާބުން އަންހެން މީހާ އަމިއްލައަށް އިޢުތިރާފު ވެއްޖެ ދޯ. އަންހެން މީހާ ބުނަން ފަށާފި ދޯ، ތިމަންނަ އަމިއްލަ ނަފްސަށް އަނިޔާވެރި ވެއްޖެ، ތިމަންނަ ވެސް ސުލައިމާނުގެފާނާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާން ވެއްޖައީމޭ ދޯ. މި މަންޒަރުތައް ފެނުނީމަ އެއްކަލަ ރާނީއަށް ވެސް އެނގިގެން ހިނގައްޖެ، ސުލައިމާނުގެފާނަކީ އެއީ ހަމަ ޙައްޤު ނަބިއްޔެއްކަން ދޯ. އެހާ ބާރުގަދަ ނިޢުމަތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނީ ހަމަ ޙައްޤު ނަބިއްޔަކަށޭ ދޯ. އެއީ މި ރާނީއަށް ވެސް އެނގޭ ސުލައިމާނުގެފާނުގެ ލަޝްކަރުގެ ތެރޭގަ ޖިންނީންނާ، ޖަނަވާރާ، ވަޔާ، މި އިންސާނުންނާ މި ހުރިހާ ތަކެއްޗެއް ލެއްވިގެން ވާކަން ދޯ. ދެން ކޮންމެއަކަސް މި ހުރިހާ ކަންތައްތަކެއް ދިމާވުމާ އެކުގަ އަންހެން މީހާ ވެސް އިސްލާމް ދީން ޤަބޫލުކޮށްގެން މިދަނީ. އިނގޭ؟ އެހެންވީމަ ތިކުދިންނަށް މި ވާހަކަ ވަރަށް ކަމުދިޔަ ކަމަށް އުއްމީދު ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ވަރުގަދަ ލަޝްކަރެއް ދޯ، ވަރަށް ވަރުގަދަ ވެރިކަމެއް ދޯ ސުލައިމާނުގެފާނަށް ޙަޤީޤަތުގަ މި ދެއްވާފަ މިވީ ދޯ. އެކަލޭގެފާނުގެ ލަޝްކަރުގެ ތެރޭގަ ޖިންނީން ވެސް އެބަ ހިމެނިގެންދޭ، އިންސާނުން ވެސް، ޖަނަވާރު ވެސް، ދޫނިސޫފާސޫފި ވެސް، ވައި ވެސް ދޯ. މި ހުރިހާ ތަކެއްޗެއް އެކަލޭގެފާނުގެ ލަޝްކަރުގެ ތެރޭގަ އެބަ ހިމެނިގެން ދިޔަކަން އަހަރެމެންނަށް މި ވާހަކައިން އެނގިގެން ހިނގައްޖެ ދޯ. ކޮންމެއަކަސް ތިކުދިންނަށް ވަރަށް ޝައުގުވެރި ވަރަށް ކަމުދިޔަ ވާހަކައެއް ކަމުގަ މި ވާހަކަ އުއްމީދު ކުރަން. އިނގޭ؟ ކޮންމެއަކަސް މި ވާހަކައިން އަހަރެމެންނަށް ލިބިގެންދާ ފިލާވަޅުތައް ވެސް އެބަޖެހޭ ކަންނޭ ކޮންމެސް ވަރަކަށް ހަނދާނަށް ގެންނަން ދޯ. އޭގެ ތެރެއިން އެއް ފިލާވަޅަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންނަށް ދެއްވަނީ އެކި ވަރަކަށް ނިޢުމަތް ދޯ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތުން ސުލައިމާނުގެފާނަށް އެހެން އިންސާނުންނަށް ނުދެއްވޭ ވަރަށް ބައިވަރު ނިޢުމަތްތަކެއް ދެއްވިކަން ދޯ. އެއީ އަހަރެމެންނަށް އެނގިގެންދާ އެއް ނުކުތާއެއް ދޯ. އަނެއް ނުކުތާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރުން އެ ޤަބޫލެއް ނުކުރެއްވޭނެކަން ދޯ. ހަމައެކަނި ހުރިހާ އެންމެން ވެސް އަޅުކަން ކުރަން ޖެހޭނެ ފަރާތަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން ދޯ. އަދި ތިންވަނަ ނުކުތާއެއް ގޮތުގަ އަހަރެމެންނަށް ފާހަގަވާ އަނެއް ނުކުތާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމަކަށް ވެސް ކުޅަދުއްވަންތަކަން ދޯ. ބިއްލޫރިން ބޮޑު މާސިންގާ ގަނޑުވަރެއް މި ޖިންނީން ލައްވާސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ތައްޔާރުކުރެ ސުލައިމާނުގެފާނުގެ އަމުރުފުޅަށް ދޯ. އެ ކަންތައް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފަހިކޮށްދެއްވީ ދޯ. އެހެން އަހަރެމެންނަށް މި އެނގިގެންދިޔަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަކަން ދޯ. އިލާހު ބޭނުންފުޅުވެ ވޮޑިގެންފިނަމަ ހުރިހާ ކަމެއް ވެސް ހަމަ ބިންމަތީގަ ހަމަ ވެގެން ދާނެކަން ދޯ. އެހެންވީމަ ތިކުދިން މިއަދުގެ މި ވާހަކައިން މި ލިބުނު ޢިބްރަތްތަކާ މި ލިބުނު ފިލާވަޅުތައް ދަސްކުރަން ވާނެ އިނގޭ. އެހެން މިހާ ހިސާބުން މިއަދުގެ ވާހަކަ ނިންމާލާނެ އިނގޭ. ލަފާކުރެވޭ ގޮތުގަ މީ ކަންނޭގެ މި ރަމަޟާން މަހުގަ ތިކުދިންނާ ބައްދަލުވާ އެންމެ ފަހު ދުވަހަކީ އިނގޭ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ފާއިތުވެދިޔަ ދުވަސްތަކުގަ ޝައުގުވެރިކަމާއެކުގަ ވާހަކަ އަޑުއަހަން މަޑުކޮށްލީމަ، ހުރިހާ ކުދިން މަޑުކޮށްލީތީވެ، ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭ. ކުރިއަށް މިއޮތީ ބަރަކާތްތެރި ޢީދު ދުވަސް ދޯ. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް ޢީދު މުބާރަކް. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.